وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, ইয়া আল্লাহ, অত্যন্ত বরকতময় মাস, বরকতময় দিন, গুরুত্বপূর্ণ নামাজ, জুমার নামাজ আদায়ের পরে আপনার শাহী দরবারে আমরা হাত উঠাইছি, ইয়া আল্লাহ। ইয়া আল্লাহ, এই বরকতময় মাস দিনের উসিলায় আমাদের জিন্দা মুর্দা সবাইরে মাফ ফরমাও। হযরত আদম আলাইহিস সালাম থাকি নিয়া এই পর্যন্ত যত মুমিন মুমিনা মারা গেছইন, সবাইরে মাফ ফরমাও। দরগার কবরস্থানে যারা শায়িত, সবাইরে মাফ ফরমাও। আমরা যারা হাত বাড়াইছি, আমাদের বংশের গোত্রের সকল মুর্দেগানরে মাফ ফরমাও। ইয়া আরহামার রাহিমিন, আমরা যারা জীবিত, সবাইরে নেক হায়াত, হায়াতে তৈয়বা দান ফরমাও। মনের সমস্ত নেক কামনা, বাসনা, জায়েজ মাকাসিদ পূরণ ফরমাও। যত অসুবিধা, সমস্যা আছে, দূর ফরমাও। ইয়া আরহামার রাহিমিন, ঋণী যারা, ঋণ পরিশোধের তৌফিক দান ফরমাও। হালাল উপায়ে বেশি বেশি অর্জনের তৌফিক দান ফরমাও। দেশে বিদেশে আমরা যে যেখানে আছি, সবাইরে সহি সালামতে সুস্থ অবস্থায় পরিবার পরিজন নিয়া, সন্তান সন্ততি নিয়া নিরাপদে নিশ্চিন্তে বসবাসের তৌফিক দান ফরমাও। ইয়া আরহামার রাহিমিন, যারা অসুখ বিসুখে কষ্ট পাইতেছইন, শিফা দান ফরমাও, পরিপূর্ণ সুস্থতা দান ফরমাও। ইয়া আরহামার রাহিমিন, আমাদের উপস্থিতি কবুল ও মঞ্জুর ফরমাও। সবার পক্ষ থাকি আকায়ে নামদার তাজদারে মদিনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের রওজা মুবারকে অসংখ্য অগণিত সালাত ও সালাম পৌঁছাই দাও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين.